ให้พากันฝึก คนที่เป็นโรคภัยไข้เจ็บอิหยังต่างๆ บ่ว่าแต่โรคในกาย บ่ว่าตั้งแต่โรคแห่งความโลภ ความโกรธ ความหลงเลย โรคอันเป็นโรคปวดหัว อันเป็นโรคไมเกรนหมู่นี้แหม ปวดหัวหอย ปวดหัวดิบหมู่นี้แหม ถ้าพวกเจ้าเฮ็ดแค่มื้อหนึ่งจักสามเวลาจั่งว่านะ อาทิตย์หนึ่งมันก็หายเลย โรคไมเกรน แล้วโรคอื่นๆ ที่เป็นอยู่แล้ว มันก็ค่อยๆ ทุเลาเบาบางลง แล้วโรคอย่างอื่นที่บ่เป็น คน 40 50 ปีจั่งเป็นจั่งซี้ มันบ่เป็นซะเลยเด้บัดนี้ เพราะว่าหยัง นี่มันมีความลึกลับอยู่ในว่า ถ้าเฮาทรงฌานเจริญฌานแล้ว บุญอันเกิดจากจิตสงบ จักบ่นี่ บุญแปลว่าความสงบเย็นเด้ บุญอันเกิดจากความสงบภายในเฮาเอง การให้ผลของกรรมต่างๆ อกุศลกรรมให้ผลปึ๊บ แต่ว่าตอนนี้เฮามีบุญเป็นเครื่องรักษานี่ เกิดกลายเป็นบุญญาฤทธิ์ จักบ่นี่ เจ้ากรรมนายเวรเขาได้บุญ เขาหนีไป เขากลับเป็นอโหสิกรรมให้เฮา จาก 100 คนก็เหลือ 30 เหลือน้อยลง น้อยลง น้อยลง การเงินการงานมันก็เลยสะดวกขึ้น อีกอย่างหนึ่งก็พวกที่เป็นญาติเฮาฝ่ายดี มันมีฝ่ายบ่ดีกับฝ่ายดี ฝ่ายดีเขาก็มีกำลังขึ้น เขาก็มีกำลังซอยเฮาเองตั๊ว แม่นบ่ซั่น ฝ่ายบ่ดี เขาถอนออก เหมือนกับเฮาใช้หนี้ ถ้าเฮาใช้หนี้ไปเรื่อย ใช้หนี้ไปเรื่อย ต่อไปก็เหลือแต่กำไรเงินเก็บเนาะ อันนี้เฮาบ่ใช้หนี้จักเทื่อ เฮาสิมีอีหยัง เหมือนกัน จิตสงบแล้วเอิ้นว่าบุญ ความสงบเย็นเกิดในใจของปึ๊บ เขามาเอาบุญ เขาก็ไป อโหสิกรรมไป บางทีก็กลับมาซอยเฮาเลยก็มี แต่ว่าฝ่ายทางดีที่เป็นฝ่ายของเฮาอยู่แล้ว คือมารดาบิดาญาติสายโลหิต หรือมิตรสหายที่เข้าใจกัน ถูกใจกันจั่งซี้ ก็มีกำลังมาซอยเฮาเอง นั่นแหละ เรียกว่านี่แหละจึงว่าเหตุแห่งความสมหวัง ในเงินในทอง ในชีวิตความเป็นอยู่ที่ดีขึ้น ลูกเต้าเหล่าหลานอันนั้นอันนี้ที่มันไปส่งไปสอบเนี่ย มันนั่งสิได้ขึ้นมาเองเรื่อยๆ ดอก บ่ต้องไปขอ ให้เฮ็ดเอาเอง เข้าใจบ่ล่ะ สิไปขอไผได้เดี๋ยวนี้ ก็ซั่นให้ตัดสินไปขอ ไปอัน ขอนำมันเจ้าแม่ใดก็ซ่าง หรือพระอินทร์พระพรหมทั้งใดก็ซ่าง ขอให้ได้เป็นผู้ว่าในหน้าเลย มันสิได้อยู่บ่ล่ะ เนาะ มันบ่มีคุณสมบัติแหม มันบ่เป็นไปตามเหตุปัจจัย มันต้องเรียนซะก่อน ต้องเรียนจบปริญญาตรีโทเอก แม่นบ่ล่ะ ต้องมีการเรียกสอบแข่งขัน จั่งสิได้ บ่แม่นว่าไปขอเอาจากสิ่งศักดิ์สิทธิ์ มันบ่แม่นแบบนั้น ทุกอย่างเกิดจากเหตุ จั่งซั้น มันต้องมีเหตุตั๊ว อันนี้ถ้าผู้ใดอยากมีอยู่มีกินนะ หรือร่ำรวย ก็ทรงฌานเจริญฌานโดยอันนี้แหละ เรียกว่าทรงฌานอันนี้แหละ โดยอานาปานสตินี่แหละ มันก็เป็นค่อยๆ มีของมันเอง อย่าเฮ็ดแบบใจฮ้อน มันมีผลสองอย่างเด้ ทั้งทางโลก ทั้งทางธรรมเด้นี่ ถ้าเฮาชินแล้ว ทางธรรมเฮาก็เริ่มเป็นคนมีสติมากขึ้น ระลึกนึกถึงอันใดผิด อันใดถูก อันใดมีประโยชน์ บ่มีประโยชน์มากขึ้นเด้ สติ ระลึกถึงตรงนั้น จนมีข้อเปรียบเทียบ ข่มจิตข่มใจให้ใจเย็นลงได้จั่ง ติดต่อการงานมันบ่ใจฮ้อนใจฮนแหม มันบ่สูนแหม คนเฮาเวลาสิไปติดต่องานหม่องหั้นหม่องนี้เด้อ มันสิคิดคำนวณไว้ว่าต้องได้แบบนั้นแบบนี้แม่นบ่ มันตั้งหวังไว้แม่นบ่ บาดนี้มันบ่เป็นดังหวัง บาดนี้มันสูนใส่กันเลยเด้ บาดนี้ นั่นแหละมันแบบนั้น ที่ว่ามันเป็นหยังคือบ่สมหวัง พวกเจ้าใจฮ้อนเอง พวกเจ้าอยากได้ดังที่พวกเจ้าคิดเอาไว้แล้ว บาดนี้มันบ่เป็นดังที่พวกเจ้าคิด มันเลยโมโห เลยบ่ได้หยังซ้ำ เลยเกิดกลายเป็นฮอดคู่อาฆาตกันไปเลยเนาะ จั่งซั้นแล้ว อันนี้เฮาบ่ได้ตั้งหวังหยัง ไปติดต่องานอยู่ แต่ว่ากูก็ทรงฌานของกูไป ได้ก็ได้ บ่ได้ก็ซ่าง ได้เด้ ถ้าเป็นไปจั่งซั้นก็ง่ายขึ้น นั่นแหละ โลกบ่ช้ำ ธรรมบ่เสียพร้อม และบาดสุด ที่พึ่งสุดท้าย บาดพวกเจ้าตกอกตกใจ เกิดอุบัติเหตุฉุกเฉินนะ คือรถชนกันปั๊วจั่งซี้ มันสิแล่นเข้าลมหายใจพวกเจ้าเองดอก เนี่ย มันสิป้องกัน มันสิ ถ้านั่นบ่ถึงฆ่าตาย มันก็ป้องกันบ่ให้พวกเจ้าบาดเจ็บเอง อาจสิเสียเฉพาะทรัพย์สินโดยรถ แต่คนบ่เป็นหยัง แต่ว่าถ้าถึงฆ่าตาย พวกเจ้าก็เกิดสูง รู้จักบ่ล่ะ ถ้าถึงหม่องมันตาย ก็เกิดสูงเด้ อย่างต่ำก็พรหมโลก แล้วดีบ่ดีพวกที่เฮ็ดบ่อย เฮ็ดมาก เฮ็ดชินเนี่ย บรรลุธรรมไปเลยก็มี นี่แหละอานิสงส์แห่งอานาปานสตินี่ มันมีผลมากเลย ผู้ใดทำบ่อยทำมากทำชิน สามัญญผล ทิฏฐธรรม เวทนิยธรรม บรรลุอรหันตผลในปัจจุบันขณะมีชีวิตอยู่ ถ้าไม่ได้ขณะมีชีวิตอยู่ ในขณะที่สิ้นชีวิตพอดี ตายพอดีก็เป็นอรหันต์ มีอานิสงส์สองแล้ว อานิสงส์สามคือผู้ใดตายโดยมีสติ มีลมหายใจเข้าออก เขาคือเข้าสู่อนาคามี สั้นใดก็ซ่างหัวมันตั๊ว มันบ่มาเกิดอีกไงเนาะ จั่งซั่นตั๊ว บัดนี้อย่างต่ำนี่ เว้าไว้อย่างต่ำ เข้าสู่พรหมโลก นี่แหม พรหมโลกมันอายุยืนเด้ แล้วบัดนี้ผลอันแยกย่อยเพิ่นบ่เว้าไว้ ดีบ่ดีได้โสดาสกิทาคาก็ได้ จักว่าล่ะ จั่งซั่นตั๊ว รอ บัดนี้เฮาฟังธรรมไว้ อันมีพระอริยเจ้าบางองค์ขึ้นไปเทศนาข้างบน สามารถบรรลุธรรมได้พร้อม หรือหมู่เทพบรรพสัตว์ทั้งหลายคุยกัน สนทนาธรรมกันเอง ก็บรรลุได้ ใคร่ครวญด้วยตนเองก็บรรลุได้ อาศัยพระอริยเจ้าบางองค์ไปแสดง บรรลุได้ บางคนอายุยืนไปถึงพระพุทธเจ้าองค์ใดหนึ่งเกิดขึ้น ฟังธรรมเทื่อเดียวบรรลุเลย เห็นบ่ล่ะ จั่งซี้เด้ มันมีอานิสงส์หลายคือหยังเด้ ฟังธรรมก็ดี ศรัทธาก็ดี นั่นแหละ ศรัทธา จาคะ ศีล สุตะ และปัญญา นี่นะ เพิ่นพากันเว้าแต่รัตนะห้า บ่อยากเว้านำเพิ่นว่า เว้าเอาเอง ทุกคน บัดนี้ ตอนนี้เฮามีชีวิตอยู่นี่ พยายามทำความรู้สึกตัวในตัวนี้ พวกมามื้อนี้ฝึกเป็นซำบ่บุ เป็นอยู่บ่ล่ะ ผู้ใดจื่อบ่ได้ หมู่นี้ว่า นี่ว่าเป็นบ่ ใครแน่ซั่น บ่เป็นด่าเด้ พวกประสาทโลดเด้ แต่บ่เป็น ซั่น เอา สมาทาน